ఫ్రెండ్స్, ఈ వీడియోలో మనం బేసిక్స్ ఆఫ్ CNC మిషన్ గురించి తెలుసుకుందాం. CNC ఫుల్ ఫామ్ వచ్చేసి కంప్యూటరైజ్డ్ న్యూమరికల్ కంట్రోల్ అనమాట. అండ్ CNC మిషన్స్లో 2 టైప్స్ ఆఫ్ CNC మిషన్స్ ఉంటాయి. ఒకటి VMC, ఒకటి HMC అనమాట. ఈ రెండు గురించి తెలుసుకుంటాం. సో VMC వచ్చేసి వర్టికల్ మిల్లింగ్ సెంటర్, HMC వచ్చేసి హారిజాంటల్ మిల్లింగ్ సెంటర్ అని అంటారు. సో ఫస్ట్ కోఆర్డినేట్స్ గురించి తెలుసుకోవాలి. కోఆర్డినేట్స్ అంటే ఏం లేదు, ఈ గ్రాఫ్ గురించి బాగా నీట్గా తెలియాలి మనకి. అంటే ఎక్స్లో ఫర్ ఎగ్జాంపుల్ -4 అంటే ఎక్కడ ఉంది. సో ఫర్ ఎగ్జాంపుల్ ఎక్స్లో -4 అంటే ఇక్కడ ఉంది. అండ్ వైలో ప్లస్లో ఒక 3 దగ్గర ఉంది అంటే ఎక్కడ ఉంది, వై ప్లస్లో 3 అంటే ఇక్కడ ఉంది అని, 0 అంటే ఇది X0 Y0 అంటే ఈ పొజిషన్ అని. సో ఇలాంటివన్నీ తెలుసుకోవాలి. సో నెక్స్ట్ వచ్చేసి మనం G కోడ్స్ M కోడ్స్ గురించి తెలుసుకోవాలి. ఇది మిషన్ కోడ్స్ ఉంటాయి అనమాట. మిషన్ కోడ్స్లో G కోడ్ M కోడ్స్. G కోడ్స్ అంటే జామెట్రీ కోడ్స్, M కోడ్స్ అంటే మిస్లీనియస్ కోడ్స్ అని అంటాం, మిషన్ కోడ్స్ అని కూడా అంటాం. దీంట్లో ఇవన్నీ వస్తాయి M కోడ్స్లో. M0, M01, M03, M04 ఇవన్నీ వస్తాయి అనమాట. సో ఇవన్నీ మనం నెక్స్ట్ షార్ట్లో డీటెయిల్గా తెలుసుకుందాం. అండ్ అదేవిధంగా జామెట్రీ కోడ్స్లో కూడా G0, G01, G02, G03 అని ఇవన్నీ కోడ్స్ వస్తాయి అనమాట.